వెల్కమ్ టు చిన్ని షూట్స్పాట్. తిరుపతి చెన్నై హైవే పనులు ప్రారంభించారు. తిరుపతి నుంచి చెన్నైకి వెళ్ళేటప్పుడు అక్కడక్కడ ఇంకా పనులు, హైవే పనులు చేయాల్సి ఉంది. కొంతవరకు వేస్తున్నారు, ఇంకా వర్క్ చేయాల్సి ఉంది. ఇది పుత్తూరుకి సమీపంలో మనం చూడవచ్చు. పుత్తూరుకి సమీపంలో రోడ్డు పనులు చేస్తున్నారు, స్టార్ట్ చేశారు. లెఫ్ట్ సైడ్ మనం చూసినట్లయితే రోడ్డు వేస్తున్నారు. యాక్చువల్గా ఇది 6 లైన్ హైవే. అయితే 6 లైన్ హైవే అక్కడక్కడ వేస్తున్నారు, అక్కడక్కడ వేయలేదు. ఇంకా పుత్తూరు సమీపంలో ఇది ఎక్కడైతే వేయలేదో అక్కడ ఇప్పుడు వేస్తున్నారు. చాలా బాగుంటుంది ఈ హైవే కూడా. మధ్య మధ్యలో కొండలు, గ్రీనరీ ఎక్కువగా కనిపిస్తూ ఉంటుంది. ఇక్కడ పుత్తూరుకి సమీపంలో ఉన్నాం. తిరుపతి నుంచి చెన్నైకి వెళ్ళే హైవే ఇది. పుత్తూరుకి సమీపంలో ఉన్నాము. ఇదంతా కూడా వేసేసి ఉన్నారు. రోడ్డు బాగుంది. అయితే లెఫ్ట్ సైడ్ మనకు రోడ్డు రిపేర్ జరుగుతుంది కాబట్టి రైట్ సైడ్ ఇచ్చినారు వే. ఇక్కడ ఒక చిన్న బ్రిడ్జ్ కన్స్ట్రక్షన్ జరుగుతుంది. కిందకుంది రోడ్డు చూడండి. ఈ బ్రిడ్జ్ గాన కంప్లీట్ అయిపోతే స్ట్రైట్గా వెళ్ళిపోతుంది రోడ్డు. ఈ బ్రిడ్జ్ వల్ల ఇక్కడికి స్టాప్ చేస్తున్నారు. దీని కంటిన్యూషన్ ఇంకా జరగాల్సి ఉంది. అయితే రైట్ సైడు మనము చూడొచ్చు. రైట్ సైడు, లెఫ్ట్ సైడు పనులు జరుగుతున్నాయి. కొంత దూరం వేసుండారు, కొంత దూరం వేయలేదు. వేయిన దగ్గర పనులు జరుగుతున్నాయి. ఇదంతా కూడా మట్టి వేస్తున్నారు. దీనిపైన తార్ రోడ్ వేస్తారు. మళ్ళీ ఇక్కడ చూస్తే ఇక్కడ వేసేసారు, అంటే 4 లైన్ ఉంది. 6 లైన్ వేయాల్సి ఉంది. ఇక్కడ లెఫ్ట్ సైడ్ చూడండి, రోడ్ లేదు మనకు. ఇక్కడ 4 వే లైన్ మాత్రమే ఉంది. 6 వే వేయాల్సి ఉంది. చాలా కాలంగా ఈ వర్క్ స్టాప్ అయిపోయింది. అంటే సగం వేసి స్టాప్ చేస్తున్నారు. ఇంకా పూర్తి కావాల్సి ఉంది ఈ వర్క్. పుత్తూరు వస్తుంది, పుత్తూరు టోల్ గేట్ వస్తుంది. ఇది ఎప్పుడు కంప్లీట్ అవుతుందో తెలియదు, కానీ పనులు చేస్తూ ఉన్నారు. ఎక్కువ చెన్నై టు తిరుపతి బిజినెస్ లారీలు వస్తూ ఉంటాయి కాబట్టి ట్రాఫిక్ ఇక్కడ ఎక్కువగానే ఉంటుంది. విజిటర్స్, పిలిగ్రిమ్స్ ఎక్కువగా వస్తూ ఉంటారు కాబట్టి ఈ రోడ్డు చాలా బిజీగా ఉంటుంది. ఇక్కడ లెఫ్ట్ సైడ్ మళ్ళీ వర్క్ జరుగుతుంది. ఇక్కడంతా కూడా వేయలేదు చూడండి. ఇక్కడ వేయాల్సింది. ఇంకా పుత్తూరు టోల్ గేట్ దాటేసాం. మనం పుత్తూరు నుంచి ఇప్పుడు తిరుత్తనికి వెళ్తున్నాం. మనకిప్పుడు కనిపిస్తూ ఉండేది తిరుత్తని టోల్ గేట్. తిరుపతిని చుట్టుపక్కల కూడా కొండలు చాలా ఉన్నాయి. ఇక్కడ రోడ్డు చూసేదానికి బ్యూటిఫుల్గా ఉంటుంది. ఇది టోల్ గేటు, తిరుపతి టోల్ గేట్. తిరుత్తని నుంచి ఇప్పుడు మనము చెన్నైకి వెళ్తున్నాం. ఇక్కడ కూడా 4 లైనే ఇది. ఇంకా 2 లైన్స్ రావాల్సి ఉంది. 6 లైన్ హైవే చేస్తారు దీన్ని కూడా. ఎప్పటికి పనులు అవుతాయో తెలియదు. లారీలు ఎక్కువగా వెళ్తూ ఉంటాయి ఈ రోడ్లో. ఎందుకంటే ఇండస్ట్రీస్ ఎక్కువ ఉన్నాయి కాబట్టి చెన్నైలో మెటీరియల్ తీసుకొని వచ్చేదానికి పోయేదానికి లారీలు ఎక్కువగా కనిపిస్తూ ఉంటాయి, అడ్డంగా ఉంటాయి. ఇదంతా కొండ ప్రదేశం, చాలా బాగుంటుంది. ఘాట్ రోడ్డు, లైట్గా ఘాట్ రోడ్ ఇది. ఇక్కడ కూడా లెఫ్ట్ సైడ్, రైట్ సైడ్ వేయాల్సి ఉంది రోడ్డు. చెన్నైకి వెళ్ళినంత దూరం మనకి ఇట్లే ఉంటుంది.
అక్కడక్కడ కొండల్ని కూడా కొట్టేశారు. రైట్ సైడ్ చూడొచ్చు, ఇది ఒక చిన్న కొండగా ఉన్నింది ఇంతకు ముందు. ఈ కొండ కొట్టేసి మధ్యలో రోడ్డు వేసేసారు. రోడ్డుకి లెఫ్ట్ సైడ్ రైట్ సైడ్ కొండలు వస్తే వాటిని కొట్టేసి రోడ్డు వేసేస్తారు. చెన్నై హైవే కూడా మీకు, తిరుపతి టు చెన్నై హైవే కూడా మీకు చూపించాలనుకున్నాను కాబట్టి దీని పనులు చూపిస్తున్నాను. ఇక్కడంతా కూడా చిన్న చిన్న కొండలు వస్తుంది, చాలా బాగుంటుంది ఈ రోడ్డు. ఇక్కడైతే ఇంకా పనులు చేయలేదు, ఇది హైవే కాదు, ఇది మామూలు రోడ్డు. ఇక్కడ ఎప్పుడు వేస్తారో తెలియదు.